ইয়া তো ফদ্দা হদ্দে উন্দুর অই গিয়ে গই। ইতে হদ্দে ফদ্দা গইল্লে আঁরে চিনিবো হনে? ফদ্দা গইল্লে চেয়ারা দেইবো হনে? আঁই এদুয়া টিঁয়া দি মেকআপ গরি দে উন দেইবো হনে? ইয়াল্লাই ইতারা ফদ্দা টদ্দা ফেলাই দিয়ে দে ইয়ানল্লাই। ফদ্দা গইল্লে উন ফরিত ফাইত্তাম ন। এক্কান দামি শাড়ি কিন্নি দে, এডে বোরকা ফিন্দি ফেলিলে আঁর শাড়ি দেকের হনে? ইয়াল্লাই আর বোরকাও ন ফিন্দে। ওরে সাবত যুদি হঅ, এই শাড়ি ফিন্দি বোরকা ন ফিন্দি হডে যঅ? তইলে হদ্দে বোরকা লোয়া ফরিবো দে বিলে সেই রকম। তইলে শাড়িত্তুন বোরকা অইলে দেহা ফরিবো। আঁই যে ফইসাআলার বউ, ইয়ান যেন মাইনষে হইত্তারে মতো। এন ভাবে ডেকোরেশন গরি কি দে ভাই, আঁধারতে চোখ ফুডি যাইবো গই। এইল্লা গরি, হদ্দে শাড়ি যে এত্তে দেখাই ন ফারি, বোরকা অইলে দেখাইয়ে না। হদর মুসিবত। আইয়ুন ভাই অল, মুরব্বি অল, মা ফাতেমা রাদিয়াল্লাহু তাআলা আনহা সুন্দর গরিয়েরে, বোরকা মোবারক যিবা আছে ইবা তালিওয়ালা। কিন্তু শাড়ি হডে, ভিতরে হঅ না? শাড়ি হডে? জান্নাতি ফোশাক ইবা ভিতরে। উদ্দি তালিওয়ালা, ভিতরে জান্নাতি ফোশাক। ইহুদি বাড়িত যাই যেঁত্তে ফোঁইছ্যে, হদ্দে আইস্যে, ধরিত্তে এরকম দে এইল্লা জিনিস তো বারে দেহা যার, খোঁড়া দিত্তে এরকম দে, মস্কারি গরিত্তে এরকম দে, তালিওয়ালা বোরকা তো দেহা যার। কিন্তু আস্তে গরি যেঁত্তে মেহমান খানার ভিতরে গলইয়ে, বোরকা মোবারক যেঁত্তে তুলি ফেলাইয়ে, হত বড় রাজা মহারাজার মাইয়াফোয়া আইস্যে দে, এইল্লা গরা চাইল অইয়ে দে, অবুক ইয়ান কি দেকির, গোডা ফারা তো খুশবু অই গিয়ে গই। উচ্চস্বরে বলুন সুবহানাল্লাহ। ও ফাতেমা, পৃথিবীর জবিনত কাফর বুননের অনেক দামি দামি কারিগর আছে, কিন্তু এইল্লা শাড়ি বানাইত ফারিবো দে আঁরার বিশ্বাস ন লার। কাফর বুননের অনেক তাঁতি অল, কিন্তু এইল্লা শাড়ি যে বানাইত ফারিবো এডে, এইল্লা হনো তাঁতওয়ালা আছে বুলি আঁরা হবর ফাই দে আল্লার রসুলর মাইয়াফোয়াত্তে শুধু তালিওয়ালা হঅর আছে মক্কায়ে মুআজ্জামার মদিনা মুনাওয়ারার। কিন্তু ইয়ান তো দুনিয়াবি হনো শাড়ি নয়, অনে ইয়ান হত্তুন ফাইলে? আহা। মা ফাতেমা রাদিয়াল্লাহু তাআলা আনহা উত্তর দেদ্দে, মা ফাতেমার আলনাতে না শাড়ি নাই, কিন্তু আল্লার জান্নাতত তো অভাব নাই। মা ফাতেমার আলনাতে না কি নাই? আল্লার জান্নাতত অভাব নাই। ইয়ান আল্লার জান্নাতত্তুন আল্লাহ সুবহানাহু ওয়া তাআলা জিব্রাইলের মাধ্যমে আঁই ফাতেমার সম্মানার্থে, তোঁয়ারা বেইজ্জত গরিবা দেই, ফাডা দেইলে, জোড়া তালি দেইলে, তোঁয়ারা ষড়যন্ত্র গরি বই লইয়ো দে, ইয়ান আল্লাত্তে জানা অই গিয়ে গই, বড় গরি হঅ। শেষ পর্যায়ে বেয়াগ্গুনে দেকিয়েরে হদ্দে, ফাতেমা, তোঁয়ারার লগে যেই রকম আল্লাহ সুবহানাহু ওয়া তাআলার লাইন আছে, আগে তো ন জাইনতাম। ইয়া আইয়ুহাল্লাযীনা আমানুস্তাঈনু বিস-সবরি ওয়াস-সালাহ। কিছু চাইতো মনে হইলে ধৈর্য ধরি নামাজের মাধ্যমে আল্লার কাছে যেত্তে আত তুলি দিবা, আল্লায় সঙ্গে সঙ্গে কবুল গরি ফেলিবো। উচ্চস্বরে বলুন সুবহানাল্লাহ। সমস্ত মাইয়াফোয়া বেয়াগ্গুনে ফাতেমা রাদিয়াল্লাহু তাআলা আনহার ফিছে ফিছে দুঁরের, ফিছে ফিছে দুঁরের, ফিছে ফিছে দুঁরের। ও তোঁয়ারা বেয়াগ্গুন আঁর ফিছে কা দুঁইত্তা শুরু গইরগো, মেলা মজলিস ফেলাই? ও ফাতেমা, অনর নিয়ামত্তুন এক্কান আঁরারে দঅ না। ফাতেমা হদ্দে, আর দেরি ন গরিগো, এক্কুয়ারে জান্নাতত যাইতো মনে হইবে। মাইয়া বিয়া দি মরিবে, ফোয়ারে বিয়া গরাই মরিবে, নাতি ফতি দেকি মরিবে, এই টাইম লইবো না? লা ইয়াস্তাখিরুনা সাআতাও ওয়ালা ইয়াস্তাকদিমুন। কদম উগ্গা বাড়াইবা দে আর উগ্গা লইবার সময় নাই। তইলে ইয়াল্লাই আর দেরি ন গরিগো। ও ভাই অল, ও জোয়ান ভাই অল, মুরব্বি অল, ফাঁচ অক্ত নামাজ চান ধরি ফেলো। চার দোয়ানত বই বই অযথা গম ন মারিগো। চার দোয়ানত বই বই অযথা ফালতু হতা ন হইয়ো। আঁর রসুলরে আল্লায় ডাকিয়েরে হদ্দে, ইয়া রসুলাল্লাহ, হনো বুড়া মানুষ যুদি মরি যায় গই, ইয়া রসুলাল্লাহ, আল্লায় ডাকিয়েরে রসুল পাকরে হদ্দে, ইয়া রসুলাল্লাহ, হনো বুড়া মানুষ যুদি মরি যায় গই, দাড়ি সাদা অই দেইল্লা বুড়া মানুষ, এগুন মরি গেলে কবরত দিলে এগুনরে আজাব দিতে আমি আল্লার শরম লাগে। বুড়া মানুষরে কবরত আজাব দিতে আল্লাত্তে কি লাগে হঅ দে? হবুক, আল্লাত্তে শরম লাগেদ্দে বুড়া মাইনষরে আজাব দিতে। এইল্লা বুড়া অলে চার দোয়ানত বই লইয়্যো দে, তোঁয়ারাত্তে আল্লারে শরমান্নান দরকার নু আছিল? আজান যেত্তে দিয়্যে কেনে তুঁই চার দোয়ানত বই লইলে? তোঁয়ারে আজাব দিতে আল্লাত্তে শরম লার হঅ। তুই হন বুঝি ঘরর মইধ্যে বই বই টেলিভিশন চাইতে লাইগ্যো দে, মোবাইল ঘাইট্তে লাইগ্যো দে, চার দোয়ানত বই লইয়্যো দে। আজান, বুড়া মানুষ মরি গেলে কবরত ইবারে আজাব দিতে আল্লাত্তে কি লাগে? শরম লাগের। আল্লায় হঅদ্দে বন্দাগুনে, তাঁই আল্লারে শরমাইতো মনে ন গর না। ইন্নামাল আমালু বিল খাওয়াতিম। শেষ বালা যার, সব বালা তার। জোয়ান হালে যেন মনে কেন গরিগি, এই বুড়াতি হালে ফইজ্জন্ত ইতারা মসজিদত ন গল্লর দে কিল্লাই? আল্লায় বুঝিবার তৌফিক দোক। বিরক্তি লার না? তইলে ফাঁচ অক্ত নামাজ, মসজিদত গলই যঅ গই, যা জানো, যেদ্দুর জানো, যেরকম জানো। অ ভাই অল, মুরুব্বি অল, উগ্গা সিজদার যে হত দাম, ন বুইজতে লাইগ্যো দে, উগ্গা সিজদার যে হত দাম, কবরত গেলে হইত ফারিবা। আঁর নবীয়ে হঅদ্দে বন্দা যেডে যেডে সিজদা মাইরগে, জাগাগুন কিয়ামতর দিন আল্লাহ তার ফক্কে সাক্ষী দিবে। মানুষ এগুন মরি গেলে জাগা ইয়ান হাঁদে হঅদ্দে। নামাজ ফরিগিয়ে দে জাগা ইয়ান কিরে দে। রাস্তা দি আঁডি আইস্যো দে মসজিদত যাইবার সময় জাগাগুন হাঁদের হঅদ্দে মানুষ ইবার লাই। সালাতুন ইয়া সন আরেক্কিনি বারো। সালাতুন ইয়া অনা হনো বিরক্তি লাননি? ভাই অল, আজিয়া নিয়ামত যার গইদ্দে, চিন্তা গরন তইলে, ঢুকি যঅ গই, মসজিদত ঢুকি যঅ গই। ন বুইজতে লাইগ্যো। আঁর রসুলে সাহাবি অলরে জান্নাতি বুলি সার্টিফিকেট দি ফেলাইয়্যে দে এইল্লা মানুষ অইল্যে সাহাবি অল। কবরস্থানর ডাগদি যাইবার সমত দুই নয়নর ফানি ছাড়ি দিতো দে। সিদ্দিক আকবরর দাড়ি মোবারক ভিজি ভিজি ফইত্তো। ফারুক আজম রদিয়াল্লাহু তাআলা আনহু দাড়ি মোবারক ভিজি ভিজি ফরি যাইতো গই, হাইনতো দে কবরস্থানর ডাগত যাই। এই অন্ধকার কবরর মইধ্যে আমি কিভাবে থাকবো? হাইনতো দে। কবরত হইল্যা গরি থাকিবো এই আজাব। এডে কিয়রে চাইত্তো ন, কিয়রে চাইত্তো ন। ইয়াল্লাই সিজদা মারিবা দে গুন, আঁরা অনল্লাই গুন নিয়ামত। ভাই অল, মুরুব্বি অল, ও জাহাঙ্গীর হুজুর, আঁই তো কিচ্ছু ন জানি, নামাজ কলামর এত কানুন তো ন বুঝি, হেলাই দুলাই ফরা ন যায়। ওরে ইয়ান ন হইয়ো। ফাঁচ অক্ত ফাঁচবার আজান দেদ্দে মুয়াজ্জিনে। হনে, হনে? মুয়াজ্জিনে। আল্লায় হঅদ্দে ডাইরেক্ট আঁই উগ্গুয়া আজান দি দে, ডাক মারি দে, হঁত্তে? তাহাজ্জুদর টাইমত। হঅদ্দে কেউ যুদি তাহাজ্জুদর টাইমত টান ফাইয়্যে উডি গেইয়্যে গই 3টা বাজে, 4টা বাজে উডি, হবুক জোয়ান হালে হদুয়া গুনা গরগি, তার কুনু সীমারেখা নাই। দুনিয়া ঘুম গেইয়্যে গই, আঁই এক্কানা উডিয়েরে দুই চাইর রাকাত তাহাজ্জুদর নমাজ ফরি ফেলাই। তাহাজ্জুদর নমাজত যেত্তে বলে সিজদা মারি আতিক্কে চোগর ফোডা বার অই গেইয়্যে গই। আঁর নবী হঅদ্দে বড় বড় আটলান্টিক মহাসাগরর ফানি বেয়াগ্গুন দিয়েরে তুঁই জাহান্নামর আগুন নিবাই ন ফারিবা। কিন্তু আল্লার বন্দা আল্লারে ডরাইয়েরে ভয় গরি গভীর রাইতত উডিয়েরে যুদি উগ্গুয়া চোগর ফোডা ফেলাইত ফাইরগি দে অয়, ইবা দি জাহান্নামর আগুন নিবে যাবে। নারায়ে তাকবীর। আল্লাহু আকবার। নারায়ে রিসালাত। ইয়া রাসূলুল্লাহ। নারায়ে গাউসিয়া। ঈদে মিলাদুন্নবী। শাহেনশাহে মদিনা হযরত আব্দুল মজিদ শাহ কাদেরী। আহলে সুন্নাত ওয়াল জামাত। ওবা বুঝো তাই না? গভীর রাইতত উডিয়েরে দুই চাইর রাকাত তাহাজ্জুদর নামাজ, উগ্গুয়া ফোডা ফেলাইত ফাইল্যে চোগদি, জাহান্নামর আগুন নিবি যাইবো গই হঅদ্দে। তুই আল্লাই হুজুর, আঁই কিচ্ছু ন জানি। কিছু আর কি জানিবে? ডাক দিয়ে দে হনে? আল্লার ডাকে সাড়া দঅন নি ইয়ান চাই লই দে আল্লায়। ভয়, আল্লারে ভয়। ভয় গরি যেত্তে মসজিদত সিজদা লাগাই দিয়্যে। আল্লায় ফেরেস্তারে হদ্দে, ইতে জবিনত সিজদা মারি লুডাই ফরিগে নি চা। হদ্দে ফরিগে। হদ্দে ফইল্লে গোডা আল্লার জবিন ইতার ফক্ষে সাক্ষী গরি দঅ। সিজদা মারিগে নি চা। ইতে কি জানের, হত্তর মুহাদ্দিস ইয়ান চাইবার টাইম নাই। হত্তর মুফাসসির ইয়ান চাইবার টাইম নাই। আঁই আল্লারে ডরাইয়্যি নি ইয়ান অইলদে বড়। আঁই আল্লারে ভয় গরি কি নি ইয়ান অইলদে বড়। ইয়ান বড়। তুই আল্লাহ হেলাই দুলাই সমরও নষ্ট ন গরিবেন। হানা যেদ্দুর আছে, টিঁয়া নসিবত যার যেদ্দুর আছে এদ্দুর। এডে তুই ফরান দি ফেলিলে অইতো ন। হদু আল্লাহওয়ালা ফোয়া বানো, দিনদার ফোয়াছা তৈয়ার গরো। ফাঁচ ওয়াক্ত নামাজ ফরে দিল্লে ফোয়াছারে শিক্ষা দঅ। তইলে অইলদে হাম। আঁর নবী হদ্দে ধনওয়ালা ফোয়া ন বানাইয়্যো, দিনওয়ালা বানো। ধনওয়ালা ফোয়া বানাইলে উন দুনিয়া লুভী অই যাইবো গই, অতিরিক্ত টিঁয়া বাড়ি গেলে গই, উন আল্লাহ রসুল ভুলি যাইবো গই। টিঁয়া হম থাইলে তো আল্লারে বেশ ডাকে, টাকা বাড়ি গেলে গই আল্লারে উদ্দো ভুলি যাই গই, ফরি যাই গই। ইয়াল্লাই দিনওয়ালা ফোয়া বানাইতে হইয়্যে। দিনওয়ালা যুদি ফোয়া বানাইয়্যো, আল্লাহওয়ালা ফোয়া যুদি তৈয়ার গরি দঅ, তইলে বুঝিবে দে তোঁয়ার নসিব ফরিষ্কার অই গেইয়ে গই। বড় গরি হঅ না। জুনাইদ বোগদাদি রহমতুল্লাহ আলাইহি, নাম তুইন্নো, বাড়ি বোগদাদত। জুনাইদ বোগদাদি রহমতুল্লাহ আলাইহি, ইবা বলে এক্কান স্বপ্নত দেখের। স্বপ্নত দেখের দে উগ্গা মানুষ জাহান্নামত জ্বলের দে, গোস্ত ছিরি ফরি গেইয়ে গই, শুধু হাড্ডি দেখা যার। গোস্ত ছিরি ফরি গেইয়ে গই, হাড্ডি দেখা যার। স্বপ্নত দেখের দে হযরতে জুনাইদ বোগদাদি রহমতুল্লাহ আলাইহি। হাড্ডি দেখা যার, গোস্ত ফরি গেইয়ে গই। তে ইবা জুনাইদ বোগদাদিরে হদ্দে, ওবা জুনাইদ বোগদাদি, আঁই অনরে চিনি। আঁই জাহান্নামর আগুনত জ্বলির দে। আঁই বড় আজাবত আছি। তই আঁই হনো সোয়াব আঁর হাছে ন ফোঁছের। মানুষ ইবা হদ্দে জাহান্নামত জ্বলের দে ইবা। হদ্দে আঁর বাড়ি অইলদে অমুক জাগাত। আঁই উগ্গা মাইয়াফোয়া দুনিয়ার জবিনত লাই আইস্যিলাম, ছোড আছিল। জুনাইদ বোগদাদিরে ওই জ্বলের দে, জাহান্নামত জ্বলের দে ইবা হদ্দে। আঁর উগ্গা ছোড মাইয়াফোয়া আঁই দুনিয়ার জবিনত লাই আইস্যিলাম। এহন আঁর হনো সোয়াব কবরত ন ফোঁছের, ফোঁছিলে আঁর বউত আজাব হালকা অই যাইতো। তুই যাইয়েরে আঁর মাইয়াফোয়ারে হইবে দে এক্কানা ইসালে সোয়াব গরিবার লাই। এক্কানা ফাতিয়া টাতিয়া দিয়েরে আঁল্লাই এক্কানা সোয়াব ফোঁছাইবার লাই। বড় গরি হঅ। এক্কান বড় গরি হঅ না। আহা। জুনাইদ বোগদাদি রহমতুল্লাহ আলাইহি ঘুম ভাঁঙি গেইয়ে গই। হদ্দে ইয়ান হইল্লে স্বপ্ন দেই ফেলাইলাম। আর ইয়ান দায়িত্ব ন না, ইয়ান এক্কান দায়িত্ব তো। জুনাইদ বোগদাদি রহমতুল্লাহ আলাইহি ফজরর নামাজ ফরি রওনা দিয়ে। হন জাগার ঠিকানা তো ইবা হইয়্যে স্বপ্নত। তোয়াইবাল্লাই গেইয়্যে। যাইয়েরে মাইনষত্তে ফুছার লর। ওবা, অমুক মরি গেইয়ে দে, ইতেত্তে ফোয়াছা আছিল নে? অনরা হতাগুন বুঝিতে লাইগ্যোন না? অমুক মরি গেইয়ে দে, ইতেত্তে ফোয়াছা আছিল নে? জুনাইদ বোগদাদি রহমতুল্লাহ আলাইহি ইবারে বেয়াগ্গুনে চিনে, আল্লার অলি। যিবা রসুল পাকরে দেইক্যে, খুদনসিব। হদ্দে হুজুর, অনে কিল্লাই ইবার হাছে আইস্যোন? ইতে মারা গেইয়ে দে বউত বছর অইয়্যে, ইতেত্তে কিন্তু উগ্গা মাইয়াফোয়া আছে, ইবা বড় অইয়্যে, ডঁর অইয়্যে। কিন্তু মাইয়াফোয়া হারাফ অই গেইয়ে গই। মাইয়াফোয়া নষ্ট অই গেইয়ে, হারাফ অই গেইয়ে গই। অনরা বুঝিতে লাইগ্যোন তো? জুনাইদ বোগদাদি রহমতুল্লাহ আলাইহি হদ্দে, নষ্ট অইলেও হারাফ অইলেও মাইয়াফোয়ার আঁল্লো দেখা গরা ফরিবো। কারণ ইবা তো স্বপ্নত বাফে এক্কান কি দিয়ে? দায়িত্ব। কি গরিবাল্লাই? সোয়াব ফোঁছাইবাল্লাই। বাফল্লাই ফাতিয়া দিবাল্লাই। ইসালে সোয়াব ফোঁছাইবাল্লাই। উইবা অঁরে কবরর মইধ্যে কিয়ত আছে? আজাবত আছে। জুনাইদ বগদাদি রহমতুল্লাহ আলাইহিরে হদ্দে, হুজুর, অনে উগ্গা দামি মানুষ, সম্মানী মানুষ, ইবারে কিল্লাই তোয়াইতা লাইগ্গন উদুদি? অনে যন গই। কি হোয়া ফরে আঁরারে হঅ। না, হদ্দে আঁরে দায়িত্ব দিয়ে দে। হদ্দে উন্দি উগ্গা খালা আছে, ঢিঁ আছে। ঢিঁ ইবার মইধ্যে মাইয়াফুয়া ইবা আছে। ওই সাঁতার কাডের। ইয়া তো ফদ্দা গদ্দে দূর অই গিয়ে গই। ইতে হদ্দে ফদ্দা গইল্লে আঁরে চিনিবো হনে? ফদ্দা গইল্লে চেয়ারা দেইবো হনে? আঁই এদুয়া টিঁয়া দি মেকআপ গইর্গি দে উন দেইবো হনে? ইয়াল্লাই ইতারা ফদ্দা টদ্দা ফেলাই দিয়ে দে ইয়ানল্লাই। ফদ্দা গইল্লে উন ফরিত ফাইত্তাম ন। এক্কান দামি শাড়ি কিন্নি দে, এডে বোরকা ফিন্দি ফেলিলে আঁর শাড়ি দেকের হনে? ইয়াল্লাই আর বোরকাও ন ফিন্দে। ওরে সাবত যুদি হঅ, এই শাড়ি ফিন্দি বোরকা ন ফিন্দি হডে যঅ? তইলে হদ্দে বোরকা লোয়া ফরিবো দে বিলে সেই রকম। তইলে শাড়িত্তুন বোরকা অইলে দেকা ফরিবো। আঁই যে ফইসাআলার বউ, ইয়ান যেন মাইনষে হইত্তারে মতো। এন ভাবে ডেকোরেশন গরি দে ভাই, আঁধারত্তে চোখ ফুডি যাইবো গই। এইল্লা গরি, হদ্দে শাড়ি যে এত্তে দেখাই ন ফারি, বোরকা অইলে দেখাইয়ে না। হত ডঁর মুসিবত। আইয়্যোন ভাই অল, মুরুব্বি অল, মা ফাতেমা রাদিয়াল্লাহু তাআলা আনহা সুন্দর গরিয়েরে, বোরকা মোবারক যিবা আছে ইবা তালিওয়ালা। কিন্তু শাড়ি হডে, ভিতরে হঅ না? শাড়ি হডে? জান্নাতি ফোশাক ইবা ভিতরে। উদ্দি তালিওয়ালা, ভিতরে জান্নাতি ফোশাক। ইহুদি বাড়িত যাই যেঁত্তে ফোঁইছ্যে, হদ্দে আইস্যে, ধরিত্তে এরকম দে এইল্লা জিনিস তো বারে দেকা যার, খোঁড়া দিত্তে এরকম দে, মস্কারি গরিত্তে এরকম দে, তালিওয়ালা বোরকা তো দেকা যার। কিন্তু আস্তে গরি যেঁত্তে মেহমানখানার ভিতরে গলইয়ে, বোরকা মোবারক যেঁত্তে তুলি ফেলাইয়ে, হত বড় রাজা মহারাজার মাইয়াফুয়া অল আইস্যে দে, এইল্লা গরা চাইল অইয়ে দে, অবুক ইয়ান কি দেকির, গোডা ফারা তো খুশবু অই গিয়ে গই। উচ্চস্বরে বলুন সুবহানাল্লাহ। ও ফাতেমা, পৃথিবীর জবিনত কাফর বুননের অনেক দামি দামি কারিগর আছে, কিন্তু এইল্লা শাড়ি বানাইত ফারিবো দে আঁরার বিশ্বাস ন লার। কাফর বুননের অনেক তাঁতি অল, কিন্তু এইল্লা শাড়ি যে বানাইত ফারিবো এডে, এইল্লা হনো তাঁতওয়ালা আছে বুলি আঁরা হবর ফাই দে আল্লার রসুলর মাইয়াফুয়াত্তে শুধু তালিওয়ালা হঅর আছে মক্কায়ে মুআজ্জামার মদিনা মুনাওয়ারার। কিন্তু ইয়ান তো দুনিয়াবি হনো শাড়ি নয়, অনে ইয়ান হত্তুন ফাইলে? আহা। মা ফাতেমা রাদিয়াল্লাহু তাআলা আনহা উত্তর দেদ্দে, মা ফাতেমার আলনা তেনা শাড়ি নাই, কিন্তু আল্লার জান্নাতর তো অভাব নাই। মা ফাতেমার আলনা তেনা কি নাই? আল্লার জান্নাতত অভাব নাই। ইয়ান আল্লার জান্নাতত্তুন আল্লাহ সুবহানাহু ওয়া তাআলা জিব্রাইলর মাধ্যমে আঁই ফাতেমার সম্মানার্থে, তোঁয়ারা বেইজ্জত গরিবা দেই, ফাডা দেইলে, জোড়া তালি দেইলে, তোঁয়ারা ষড়যন্ত্র গরি বই লইয়ো দে, ইয়ান আল্লাত্তে জানা অই গিয়ে গই, বড় গরি হঅ। শেষ পর্যায়ে বেয়াগ্গুনে দেকিয়েরে হদ্দে, ফাতেমা, তোঁয়ারার লগে যেই রকম আল্লাহ সুবহানাহু ওয়া তাআলার লাইন আছে, আগে তো ন জাইনতাম। ইয়া আইয়ুহাল্লাযীনা আমানুস্তাঈনু বিস-সবরি ওয়াস-সালাহ। কিছু চাইতো মনে হইলে ধৈর্য ধরি নামাজের মাধ্যমে আল্লার কাছে যেত্তে আত তুলি দিবা, আল্লায় সঙ্গে সঙ্গে কবুল গরি ফেলিবো। উচ্চস্বরে বলুন সুবহানাল্লাহ। সমস্ত মাইয়াফুয়া বেয়াগ্গুনে ফাতেমা রাদিয়াল্লাহু তাআলা আনহার ফিছে ফিছে দুঁরের, ফিছে ফিছে দুঁরের, ফিছে ফিছে দুঁরের। ও তোঁয়ারা বেয়াগ্গুন আঁর ফিছে কা দুঁইত্তা শুরু গইর্গো, মেলা মজলিস ফেলাই? ও ফাতেমা, অনর নিয়ামত্তুন এক্কান আঁরারে দঅ না। ফাতেমা হদ্দে, আর দেরি ন গরিবো, এক্কুয়ারে জান্নাতত যাইতো মনে হইবে। মাইয়া বিয়া দি মরিবে, ফোয়ারে বিয়া গরাই মরিবে, নাতি ফতি দেকি মরিবে, এই টাইম লইবো না? লা ইয়াস্তাখিরুনা সাআতাও ওয়ালা ইয়াস্তাকদিমুন। কদম উগ্গা বাড়াইবা দে আর উগ্গা লইবার সময় নাই। তইলে ইয়াল্লাই আর দেরি ন গরিবো। অ ভাই অল, অ জোয়ান ভাই অল, মুরুব্বি অল, ফাঁচ অক্ত নামাজসান ধরি ফেলো, চার দোয়ানত বই বই অযথা গম ন মারিগো, চার দোয়ানত বই বই অযথা ফালতু হতা ন হইয়ো। আঁর রসুলরে আল্লায় ডাকিয়েরে হঅদ্দে, ইয়া রসুলাল্লাহ, হনো বুড়া মানুষ যুদি মরি যায় গই, ইয়া রসুলাল্লাহ, আল্লায় ডাকিয়েরে রসুল পাকরে হঅদ্দে, ইয়া রসুলাল্লাহ, হনো বুড়া মানুষ যুদি মরি যায় গই, দাড়ি সাদা অইয়ে দে এইল্লা বুড়া মানুষ, এগুন মরি গেলে কবরত দিলে এগুনরে আজাব দিতে আমি আল্লার শরম লাগে। বুড়া মানুষরে কবরত আজাব দিতে আল্লাত্তে কি লাগে হঅদ্দে? হবুক, আল্লাত্তে শরম লাগেদ্দে বুড়া মাইনষরে আজাব দিতে। এইল্লা বুড়া অলে চার দোয়ানত বই লইয়ো দে, তোঁয়ারাত্তে আল্লারে শরমান্নান দরকার ন আছিল? আজান যেত্তে দিয়ে কেনে তুঁই চার দোয়ানত বই লইলে? তোঁয়ারে আজাব দিতে আল্লাত্তে শরম লার হঅ। তুই হন বুঝি ঘরর মইধ্যে বই বই টেলিভিশন চাইতে লাইগ্গো দে, মোবাইল ঘাইট্তে লাইগ্গো দে, চার দোয়ানত বই লইয়ো দে। আজান, বুড়া মানুষ মরি গেলে কবরত ইবারে আজাব দিতে আল্লাত্তে কি লাগে? শরম লাগের। আল্লায় হঅদ্দে বন্দাগুনে, তাঁই আল্লারে শরমাইতো মনে ন হঅর না? ইন্নামাল আমালু বিল খাওয়াতিম। শেষ বালা যার, সব বালা তার। জোয়ান হালে যেন মনে হঅ এন গরিগিয়ে, এই বুড়াতি হালে ফইজ্জন্ত ইতারা মসজিদত ন গল্লদ্দে কিল্লাই? আল্লায় বুঝিবার তৌফিক দোক। বিরক্তি লার না? তইলে ফাঁচ অক্ত নামাজ, মসজিদত গলই যঅ গই, যা জানো, যেদ্দুর জানো, যেরকম জানো। অ ভাই অল, মুরুব্বি অল, উগ্গা সিজদার যে হত দাম, ন বুইজতে লাইগ্গো দে, উগ্গা সিজদার যে হত দাম, কবরত গেলে হইত ফারিবা। আঁর নবীয়ে হঅদ্দে বন্দা যেডে যেডে সিজদা মারিগিয়ে, জাগাগুন কিয়ামতর দিন আল্লাহ তার ফক্কে সাক্ষী দিবে। মানুষ এগুন মরি গেলে জাগা ইয়ান হাঁদে হঅদ্দে। নামাজ ফরিগিয়ে দে জাগা ইয়ান কিরে দে। রাস্তা দি আঁডি আইস্যো দে মসজিদত যাইবার সময় জাগাগুন হাঁদের হঅদ্দে মানুষ ইবার লাই। সালাতুন ইয়া সন আরেক্কিনি বারো। সালাতুন ইয়া অনা হনো বিরক্তি লাননি? ভাই অল, আজিয়া নিয়ামত যার গইদ্দে, চিন্তা গরন তইলে, ঢুকি যঅ গই, মসজিদত ঢুকি যঅ গই। ন বুইজতে লাইগ্গো। আঁর রসুলে সাহাবি অলরে জান্নাতি বুলি সার্টিফিকেট দি ফেলাইয়ে দে এইল্লা মানুষ অইলে সাহাবি অল। কবরস্থানর ডাগদি যাইবার সমত দুই নয়নর ফানি ছাড়ি দিতো দে, সিদ্দিক আকবরর দাড়ি মোবারক ভিজি ভিজি ফইত্তো। ফারুক আজম রাদিয়াল্লাহু তাআলা আনহু দাড়ি মোবারক ভিজি ভিজি ফরি যাইতো গই, হাইনতো দে কবরস্থানর ডাগত যাই। এই অন্ধকার কবরর মইধ্যে আমি কিভাবে থাকবো? হাইনতো দে। কবরত হইল্লে গরি থাকিবো এই আজাব। এডে কিয়রে চাইত্তো ন, কিয়রে চাইত্তো ন। ইয়াল্লাই সিজদা মারিবা দে গুন, আঁরা অনল্লাই গুন নিয়ামত। ভাই অল, মুরুব্বি অল, ও জাহাঙ্গীর হুজুর, আঁই তো কিচ্ছু ন জানি, নামাজ কলামর এত কানুন তো ন বুঝি, হেলাই দুলাই ফরা ন যায়। ওরে ইয়ান ন হইয়ো। ফাঁচ অক্ত ফাঁচবার আজান দেদ্দে মুয়াজ্জিনে। হনে, হনে? মুয়াজ্জিনে। আল্লায় হঅদ্দে ডাইরেক্ট আঁই উগ্গা আজান দি দে, ডাক মারি দে, হঁত্তে? তাহাজ্জুদর টাইমত। হঅদ্দে কেউ যুদি তাহাজ্জুদর টাইমত টান ফাইয়ে উডি গেইয়ে গই 3টা বাজে, 4টা বাজে উডি, হবুক জোয়ান হালে হদুয়া গুনা গরগি, তার কুনু সীমারেখা নাই। দুনিয়া ঘুম গেইয়ে গই, আঁই এক্কানা উডিয়েরে দুই চাইর রাকাত তাহাজ্জুদর নমাজ ফরি ফেলাই। তাহাজ্জুদর নমাজত যেত্তে বলে সিজদা মারি আতিক্কে চোগর ফোডা বার অই গেইয়ে গই। আঁর নবী হঅদ্দে বড় বড় আটলান্টিক মহাসাগরর ফানি বেয়াগ্গুন দিয়েরে তুঁই জাহান্নামর আগুন নিবাই ন ফারিবা। কিন্তু আল্লার বন্দা আল্লারে ডরাইয়েরে ভয় গরি গভীর রাইতত উডিয়েরে যুদি উগ্গা চোগর ফোডা ফেলাইত ফাইরগে দে অয়, ইবাদি জাহান্নামের আগুন নিভে যাবে। নারায়ে তাকবীর। আল্লাহু আকবার। নারায়ে রিসালাত। ইয়া রাসূলুল্লাহ। নারায়ে গাউসিয়া। ঈদে মিলাদুন্নবী। শাহেনশাহে মদিনা হযরত আব্দুল মজিদ শাহ আল কাদেরী। আহলে সুন্নাত ওয়াল জামাত। ওবা বুঝত আইয়ের না? গভীর রাইতত উডিয়েরে দুই চাইর রাকাত তাহাজ্জুদর নামাজ, উগ্গা ফোডা ফেলাইত ফাইল্লে চোগদি, জাহান্নামের আগুন নিভি যাইবো গই হদ্দে। তুই আল্লাহ, হুজুর, আঁই কিচ্ছু ন জানি। কিছু আর কি জানিবে? ডাক দিয়ে দে হনে? আল্লার ডাকে সাড়া দঅন নি ইয়ান চাই লই দে আল্লাহ। ভয়, আল্লারে ভয়। ভয় গরি যেত্তে মসজিদত সিজদা লাগাই দিয়ো, আল্লায় ফেরেস্তারে হদ্দে, ইতে জবিনত সিজদা মারি লুডাই ফরিগে নি চা, হদ্দে ফরিগে, হদ্দে ফইল্লে গোডা আল্লার জবিন ইতার ফক্ষে সাক্ষী গরি দঅ। সিজদা মারিগে নি চা। ইতে কি জানের, হত্তর মুহাদ্দিস ইয়ান চাইবার টাইম নাই, হত্তর মুফাসসির ইয়ান চাইবার টাইম নাই। আঁই আল্লারে ডরাইয়ি নি ইয়ান অইলদে বড়। আঁই আল্লারে ভয় গরি কি নি ইয়ান অইলদে বড়। ইয়ান বড়। তুই আল্লাহ হেলাই দুলাই সমরও নষ্ট ন গরিবেন। হানা যেদ্দুর আছে, টিঁয়া নসিবত যার যেদ্দুর আছে এদ্দুর। এডে তুই ফরান দি ফেলিলে অইতো ন। হদু আল্লাহওয়ালা ফোয়া বানো, দিনদার ফোয়াছা তৈয়ার গরো। ফাঁচ ওয়াক্ত নামাজ ফরে দিল্লে ফোয়াছারে শিক্ষা দঅ। তইলে অইলদে হাম। আঁর নবী হদ্দে ধনওয়ালা ফোয়া ন বানাইয়ো, দিনওয়ালা বানো। ধনওয়ালা ফোয়া বানাইলে উন দুনিয়া লুভী অই যাইবো গই, অতিরিক্ত টিঁয়া বাড়ি গেলে গই, উন আল্লাহ রসুল ভুলি যাইবো গই। টিঁয়া হম থাইলে তো আল্লারে বেশ ডাকে, টাকা বাড়ি গেলে গই আল্লারে উদ্দো ভুলি যাই গই, ফঅরি যাই গই। ইয়াল্লাই দিনওয়ালা ফোয়া বানাইতো হইয়ে। দিনওয়ালা যুদি ফোয়া বানাইয়ো, আল্লাহওয়ালা ফোয়া যুদি তৈয়ার গরি দঅ, তইলে বুঝিবো দে তোঁয়ার নসিব ফরিষ্কার অই গেইয়ে গই। বড় গরি হঅ না। জুনাইদ বোগদাদি রহমতুল্লাহ আলাইহি, নাম তুইন্নো, বাড়ি বোগদাদত। জুনাইদ বোগদাদি রহমতুল্লাহ আলাইহি, ইবা বলে এক্কান স্বপ্নত দেখের। স্বপ্নত দেখের দে উগ্গা মানুষ জাহান্নামত জ্বলের দে, গোস্ত ছিরি ফরি গেইয়ে গই, শুধু হাড্ডি দেখা যার। গোস্ত ছিরি ফরি গেইয়ে গই, হাড্ডি দেখা যার। স্বপ্নত দেখের দে হযরতে জুনাইদ বোগদাদি রহমতুল্লাহ আলাইহি। হাড্ডি দেখা যার, গোস্ত ফরি গেইয়ে গই। তে ইবা জুনাইদ বোগদাদিরে হদ্দে, ওবা জুনাইদ বোগদাদি, আঁই অনরে চিনি। আঁই জাহান্নামের আগুনত জ্বলির দে। আঁই বড় আজাবত আছি। তই আঁই হনো সোয়াব আঁর হাছে ন ফোঁছের। মানুষ ইবা হদ্দে জাহান্নামত জ্বলের দে ইবা। হদ্দে আঁর বাড়ি অইলদে অমুক জাগাত। আঁই উগ্গা মাইয়াফোয়া দুনিয়ার জবিনত লাই আইস্যিলাম, ছোড আছিল। জুনাইদ বোগদাদিরে ওই জ্বলের দে, জাহান্নামত জ্বলের দে ইবা হদ্দে। আঁর উগ্গা ছোড মাইয়াফোয়া আঁই দুনিয়ার জবিনত লাই আইস্যিলাম। এহন আঁর হনো সোয়াব কবরত ন ফোঁছের, ফোঁছিলে আঁর বউত আজাব হালকা অই যাইতো। তুই যাইয়েরে আঁর মাইয়াফোয়ারে হইবে দে এক্কানা ইসালে সোয়াব গরিবার লাই। এক্কানা ফাতিয়া টাতিয়া দিয়েরে আঁল্লাই এক্কানা সোয়াব ফোঁছাইবার লাই। বড় গরি হঅ। এক্কান বড় গরি হঅ না। আহা। জুনাইদ বোগদাদি রহমতুল্লাহ আলাইহি ঘুম ভাঁঙি গেইয়ে গই। হদ্দে ইয়ান হইল্লে স্বপ্ন দেই ফেলাইলাম। আর ইয়ান দায়িত্ব ন না, ইয়ান এক্কান দায়িত্ব তো। জুনাইদ বোগদাদি রহমতুল্লাহ আলাইহি ফজরর নামাজ ফরি রওনা দিয়ে। হন জাগার ঠিকানা তো ইবা হইয়ে স্বপ্নত। তোয়াইবাল্লাই গেইয়ে। যাইয়েরে মাইনষত্তে ফুছার লর। ওবা, অমুক মরি গেইয়ে দে, ইতেত্তে ফোয়াছা আছিল নে? অনরা হতাগুন বুঝিতে লাইগ্গন না? অমুক মরি গেইয়ে দে, ইতেত্তে ফোয়াছা আছিল নে? জুনাইদ বোগদাদি রহমতুল্লাহ ইবারে বেয়াগ্গুনে চিনে, আল্লার অলি। যিবা রসুলে পাকরে দেইক্যে, খুদনসিব। হদ্দে হুজুর, অনে কিল্লাই ইবার হাছে আইস্যন? ইতে মারা গেইয়ে দে বউত বছর অইয়ে, ইতেত্তে কিন্তু উগ্গা মাইয়াফোয়া আছে, ইবা বড় অইয়ে, ডঁর অইয়ে। কিন্তু মাইয়াফোয়া হারাফ অই গেইয়ে গই। মাইয়াফোয়া নষ্ট অই গেইয়ে, হারাফ অই গেইয়ে গই। অনে বুঝিত লাইগ্গন তো? জুনাইদ বগদাদি রহমতুল্লাহ আলাইহি হদ্দে, নষ্ট অইলেও হারাফ অইলেও মাইয়াফোয়াল্লা আঁর লই দেহা গরা ফরিবো। কারণ ইবা তো স্বপ্নত বাফে এক্কান কি দিয়ে? দায়িত্ব কি গরিবেল্লাই? সোয়াব ফোঁছাইবেল্লাই। বাফেল্লাই ফাতিয়া দিবেল্লাই। ইসালে সোয়াব ফোঁছাইবেল্লাই। উইবা অঁডে কবরর মইধ্যে কিয়ত আছে? আজাবত আছে। জুনাইদ বগদাদি রহমতুল্লাহ আলাইহিরে হদ্দে, হুজুর, অনে উগ্গা দামি মানুষ, সম্মানী মানুষ। ইবারে কিল্লাই তুয়াইতা লাইগ্গন উদুদি? অনে যন গই। কি হোয়া ফরে আঁরারে হঅ। না, হদ্দে আঁরে দায়িত্ব দিয়ে দে। হদ্দে উন্দি উগ্গা হালা আছে, ঢিঁ আছে। ঢিঁ ইবার মইধ্যে মাইয়াফোয়া ইবা আছে। ওই সাঁতার কাডের। ইয়া তো ফদ্দা হদ্দে দূর অই গেইয়ে গই। ইতে হদ্দে ফদ্দা গইল্লে আঁরে চিনিবো হনে? ফদ্দা গইল্লে চেয়ারা দেইবো হনে? আঁই এদুয়া টিঁয়া দি মেকআপ গইর্গি দে উন দেইবো হনে? ইয়াল্লাই ইতারা ফদ্দা টদ্দা ফেলাই দিয়ে দে ইয়ানল্লাই। ফদ্দা গইল্লে উন ফরিত ফাইত্তাম ন। এক্কান দামি শাড়ি কিন্নি দে, এডে বোরকা ফিন্দি ফেলিলে আঁর শাড়ি দেকের হনে? ইয়াল্লাই আর বোরকাও ন ফিন্দে। ওরে সাবত যুদি হঅ, এই শাড়ি ফিন্দি বোরকা ন ফিন্দি হডে যঅ? তইলে হদ্দে বোরকা লোয়া ফরিবো দে বিলে সেই রকম। তইলে শাড়িত্তুন বোরকা অইলে দেহা ফরিবো। আঁই যে ফইসাআলার বউ, ইয়ান যেন মাইনষে হইত ফারে মতো। এন ভাবে ডেকোরেশন গরি দে ভাই, আঁধারত্তে চোখ ফুডি যাইবো গই। এইল্লা গরি, হদ্দে শাড়ি যেত্তে দেহাই ন ফারি, বোরকা অইলে দেহাইয়ে না। হত ডঁর মুসিবত। আইয়ন ভাই অল, মুরব্বি অল, মা ফাতেমা রাদিয়াল্লাহু তাআলা আনহা সুন্দর গরিয়েরে, বোরকা মোবারক যিবা আছে ইবা তালিওয়ালা। কিন্তু শাড়ি হডে, ভিতরে হঅ না? শাড়ি হডে? জান্নাতি ফোশাক ইবা ভিতরে। উদ্দি তালিওয়ালা, ভিতরে জান্নাতি ফোশাক। ইহুদি বাড়িত যাই যেঁত্তে ফোঁইছ্যে, হদ্দে আইস্যে, ধরিত্তে এরগম দে এইল্লা জিনিস তো বাআরে দেহা যার, খোঁড়া দিত্তে এরগম দে, মস্কারি গরিত্তে এরগম দে, তালিওয়ালা বোরকা তো দেহা যার। কিন্তু আস্তে গরি যেঁত্তে মেহমানখানার ভিতরে গলইয়ে, বোরকা মোবারক যেঁত্তে তুলি ফেলাইয়ে, হত বড় রাজা মহারাজার মাইয়াফোয়া অল আইস্যে দে, এইল্লা আগরা সাইল অইয়ে দে, অবুক ইয়ান কি দেকির, গোডা ফারা তো খুশবু অই গেইয়ে গই। উচ্চস্বরে বলুন সুবহানাল্লাহ। ও ফাতেমা, পৃথিবীর জবিনত কাফর বুননের অনেক দামি দামি কারিগর আছে, কিন্তু এইল্লা শাড়ি বানাইত ফারিবো দে আঁরার বিশ্বাস ন লার। কাফর বুননের অনেক তাঁতি অল, কিন্তু এইল্লা শাড়ি যে বানাইত ফারিবো এডে, এইল্লা হনো তাঁতওয়ালা আছে বুলি আঁরা হবর ফাই দে আল্লার রসুলর মাইয়াফোয়াত্তে শুধু তালিওয়ালা হঅর আছে মক্কায়ে মুআজ্জামার মদিনা মুনাওয়ারার। কিন্তু ইয়ান তো দুনিয়াবি হনো শাড়ি নয়, অনে ইয়ান হত্তুন ফাইলে? আহা। মা ফাতেমা রাদিয়াল্লাহু তাআলা আনহা উত্তর দেদ্দে, মা ফাতেমার আলনাতে না শাড়ি নাই, কিন্তু আল্লার জান্নাতত তো অভাব নাই। মা ফাতেমার আলনাতে না কি নাই? আল্লার জান্নাতত অভাব নাই। ইয়ান আল্লার জান্নাতত্তুন আল্লাহ সুবহানাহু ওয়া তাআলা জিব্রাইলর মাধ্যমে আঁই ফাতেমার সম্মানার্থে, তোঁয়ারা বেইজ্জত গরিবা দেই, ফাডা দেইলে, জোড়া তালি দেইলে, তোঁয়ারা ষড়যন্ত্র গরি বই লইয়ো দে, ইয়ান আল্লাত্তে জানা অই গেইয়ে গই, বড় গরি হঅ। শেষ পর্যায়ে বেয়াগ্গুনে দেকিয়েরে হদ্দে, ফাতেমা, তোঁয়ারার লগে যেই রকম আল্লাহ সুবহানাহু ওয়া তাআলার লই লাইন আছে, আগে তো ন জাইনতাম। ইয়া আইয়ুহাল্লাযীনা আমানুস্তাঈনু বিস-সবরি ওয়াস-সালাহ। কিছু চাইতো মনে হইলে ধৈর্য ধরি নামাজের মাধ্যমে আল্লার কাছে যেত্তে আত তুলি দিবা, আল্লায় সঙ্গে সঙ্গে কবুল গরি ফেলাইবো। উচ্চস্বরে বলুন সুবহানাল্লাহ। সমস্ত মাইয়াফুয়া বেয়াগ্গুনে ফাতেমা রাদিয়াল্লাহু তাআলা আনহার ফিছে ফিছে দুঁরের, ফিছে ফিছে দুঁরের, ফিছে ফিছে দুঁরের। ওবা, তোঁয়ারা বেয়াগ্গুন আঁর ফিছে কা দুঁইত্তা শুরু গইর্গো, মেলা মজলিস ফেলাই? ও ফাতেমা, অনর নিয়ামত্তুন এক্কান আঁরারে দঅ না। ফাতেমা হদ্দে, আর দেরি ন গরিগো, এক্কুয়ারে জান্নাতত যাইতো মনে অইবে, মাইয়া বিয়া দি মরিবে, ফোয়ারে বিয়া গরাই মরিবে, নাতি ফতি দেকি মরিবে, এই টাইম লইবো না? لا يستأخرون ساعة ولا يستقدمون। কদম উগ্গা বাড়াইবা দে আর উগ্গা লইবার সময় নাই। তইলে ইয়াল্লাই আর দেরি ন গরিগো। ও ভাই অল, ও জোয়ান ভাই অল, মুরব্বি অল, ফাঁচ অক্ত নামাজ সান ধরি ফেলো। চার দোয়ানত বই বই অযথা গম ন মারিগো। চার দোয়ানত বই বই অযথা ফালতু হতা ন হইয়ো। আঁর রসুলরে আল্লায় ডাকিয়েরে হদ্দে, ইয়া রসুলাল্লাহ, হনো বুড়া মানুষ যুদি মরি যায় গই, ইয়া রসুলাল্লাহ, আল্লায় ডাকিয়েরে রসুল পাকরে হদ্দে, ইয়া রসুলাল্লাহ, হনো বুড়া মানুষ যুদি মরি যায় গই, দাড়ি সাদা অই দেইল্লা বুড়া মানুষ, এগুন মরি গেলে কবরত দিলে এগুনরে আজাব দিতে আমি আল্লার শরম লাগে। বুড়া মানুষরে কবরত আজাব দিতে আল্লাত্তে কি লাগে হদ্দে? হবুক, আল্লাত্তে শরম লাগেদ্দে বুড়া মাইনষরে আজাব দিতে। এইল্লা বুড়া অলে চার দোয়ানত বই লইয়ো দে, তোঁয়ারাত্তে আল্লারে শরমান্নান দরকার নু আছিল? আজান যেত্তে দিয়ে কেনে তুঁই চার দোয়ানত বই লইলে? তোঁয়ারে আজাব দিতে আল্লাত্তে শরম লার হঅ। তুই হন বুঝি ঘরর মইধ্যে বই বই টেলিভিশন চাইতে লাইগ্গো দে, মোবাইল ঘাইট্তে লাইগ্গো দে, চার দোয়ানত বই লইয়ো দে। আজান, বুড়া মানুষ মরি গেলে কবরত ইবারে আজাব দিতে আল্লাত্তে কি লাগে? শরম লাগের। আল্লায় হদ্দে বন্দাগুনে, তাঁই আল্লারে শরমাইতো মনে ন হঅর না? إنما الأعمال بالخواتيم। শেষ বালা যার, সব বালা তার। জোয়ান হালে যেন মনে হঅ এন গরিগে, এই বুড়াতি হালে ফইজ্জন্ত ইতারা মসজিদত ন গল্লদ্দে কিল্লাই? আল্লায় বুঝিবার তৌফিক দোক। বিরক্তি লার না? তইলে ফাঁচ অক্ত নামাজ, মসজিদত গলই যঅ গই, যা জানো, যেদ্দুর জানো, যেরকম জানো। ও ভাই অল, মুরব্বি অল, উগ্গা সিজদার যে হত দাম, ন বুইজতে লাইগ্গো দে, উগ্গা সিজদার যে হত দাম, কবরত গেলে হইত ফারিবা। আঁর নবীয়ে হদ্দে, বন্দা যেডে যেডে সিজদা মারিগিয়ে, জাগাগুন কিয়ামতর দিন আল্লাহ তার ফক্কে সাক্ষী দিবে। মানুষ এগুন মরি গেলে জাগা ইয়ান হাঁদে হদ্দে। নামাজ ফরিগিয়ে দে জাগা ইয়ান কিরে দে। রাস্তা দি আঁডি আইস্যো দে মসজিদত যাইবার সময় জাগাগুন হাঁদের হদ্দে মানুষ ইবার লাই। সালাতুন ইয়া সন আরেক্কিনি বারো। সালাতুন ইয়া অনা হনো বিরক্তি লাননি? ভাই অল, আজিয়া নিয়ামত যার গইদ্দে, চিন্তা গরন তইলে, ঢুকি যঅ গই, মসজিদত ঢুকি যঅ গই। ন বুইজতে লাইগ্গো। আঁর রসুলে সাহাবি অলরে জান্নাতি বুলি সার্টিফিকেট দি ফেলাইয়ে দে এইল্লা মানুষ অইল্লে সাহাবি অল। কবরস্থানর ডাগদি যাইবার সমত দুই নয়নর ফানি ছাড়ি দিতো দে, সিদ্দিক আকবরর দাড়ি মোবারক ভিজি ভিজি ফইত্তো। ফারুক আজম রাদিয়াল্লাহু তাআলা আনহুর দাড়ি মোবারক ভিজি ভিজি ফরি যাইতো গই, হাইনতো দে কবরস্থানর ডাগত যাই। এই অন্ধকার কবরর মইধ্যে আমি কিভাবে থাকবো? হাইনতো দে। কবরত হইল্লে গরি থাকিবো এই আজাব। এডে কিয়রে চাইত্তো ন, কিয়রে চাইত্তো ন। ইয়াল্লাই সিজদা মারিবা দে গুন, আঁরা অনল্লাই গুন নিয়ামত। ভাই অল, মুরব্বি অল, ও জাহাঙ্গীর হুজুর, আঁই তো কিচ্ছু ন জানি, নামাজ কলামর এত কানুন তো ন বুঝি, হেলাই দুলাই ফরা ন যায়। ওরে ইয়ান ন হইয়ো। ফাঁচ অক্ত ফাঁচবার আজান দে দে মুয়াজ্জিনে। হনে, হনে? মুয়াজ্জিনে। আল্লায় হদ্দে ডাইরেক্ট আঁই উগ্গুয়া আজান দি দে, ডাক মারি দে, হঁত্তে? তাহাজ্জুদর টাইমত। হদ্দে কেউ যুদি তাহাজ্জুদর টাইমত টান ফাইয়্যে উডি গেইয়ে গই, 3টা বাজে, 4টা বাজে উডি, হবুক জুয়ান হালে হদুয়া গুনা গরগি, তার কুনু সীমারেখা নাই। দুনিয়া ঘুম গেইয়ে গই, আঁই এক্কানা উডিয়েরে দুই চাইর রাকাত তাহাজ্জুদর নমাজ ফরি ফেলাই। তাহাজ্জুদর নমাজত যেত্তে বলে সিজদা মারি আতিক্কে চোগর ফোডা বার অই গেইয়ে গই। আঁর নবী হদ্দে বড় বড় আটলান্টিক মহাসাগরর ফানি বেয়াগ্গুন দিয়েরে তুঁই জাহান্নামর আগুন নিবাইত ন ফারিবা। কিন্তু আল্লার বন্দা আল্লারে ডরাইয়েরে ভয় গরি গভীর রাইতত উডিয়েরে যুদি উগ্গুয়া চোগর ফোডা ফেলাইত ফাইরগে দে অয়, ইবা দি জাহান্নামর আগুন নিবে যাবে। নারায়ে তাকবীর। আল্লাহু আকবার। নারায়ে রিসালাত। ইয়া রাসূলুল্লাহ। নারায়ে গাউসিয়া। ঈদে মিলাদুন্নবী। শাহেনশাহে মদিনা হযরত আব্দুল মজিদ শাহ আল কাদেরী। আহলে সুন্নাত ওয়াল জামাত। ওবা বুঝত আইয়ের না? গভীর রাইতত উডিয়েরে দুই চাইর রাকাত তাহাজ্জুদর নামাজ, উগ্গুয়া ফোডা ফেলাইত ফাইল্লে চোগদি, জাহান্নামর আগুন নিবি যাইবো গই হদ্দে। তে ইয়াল্লাই, হুজুর আঁই কিচ্ছু ন জানি। কিছু আর কি জানিবে? ডাক দিয়ে দে হনে? আল্লার ডাকে সাড়া দঅন নি ইয়ান চাই লই দে আল্লায়। ভয়, আল্লারে ভয়। ভয় গরি যেত্তে মসজিদত সিজদা লাগাই দিয়ো। আল্লায় ফেরেস্তারে হদ্দে, ইতে জবিনত সিজদা মারি লুডাই ফরিগে নি চা, হদ্দে ফরিগে, হদ্দে ফইল্লে গোডা আল্লার জবিন ইতার ফক্ষে সাক্ষী গরি দঅ। সিজদা মারিগে নি চা। ইতে কি জানের, হত্তর মুহাদ্দিস ইয়ান চাইবার টাইম নাই। হত্তর মুফাসসির ইয়ান চাইবার টাইম নাই। আঁই আল্লারে ডরাইয়্যি নি ইয়ান অইলদে বড়। আঁই আল্লারে ভয় গরি কি নি ইয়ান অইলদে বড়। ইয়ান বড়। তে ইয়াল্লাই হেলাই দুলাই সমরও নষ্ট ন গরিবেন। হানা যেদ্দুর আছে, টিঁয়া নসিবত যার যেদ্দুর আছে এদ্দুর। এডে তুই ফরান দি ফেলাইলে অইতো ন। হদু আল্লাওয়ালা ফোয়া বানো, দিনদার ফোয়াছা তৈয়ার গরো। ফাঁচ ওয়াক্ত নামাজ ফরে দে এইল্লা ফোয়াছারে শিক্ষা দঅ। তইলে অইলদে হাম। আঁর নবী হদ্দে ধনওয়ালা ফোয়া ন বানাইয়ো, দিনওয়ালা বানো। ধনওয়ালা ফোয়া বানাইলে উন দুনিয়া লুভী অই যাইবো গই, অতিরিক্ত টিঁয়া বাড়ি গেলে গই, উন আল্লার রসুল ভুলি যাইবো গই। টিঁয়া হম থাইলে তে আল্লারে বেশ ডাকে। টাকা বাড়ি গেলে গই আল্লারে উদ্দো ভুলি যাই গই, ফঅরি যাই গই। ইয়াল্লাই দিনওয়ালা ফোয়া বানাইতো হইয়্যে। দিনওয়ালা যুদি ফোয়া বানাইয়ো, আল্লাওয়ালা ফোয়া যুদি তৈয়ার গরি দঅ, তইলে বুঝিবো দে তোঁয়ার নসিব ফরিষ্কার অই গেইয়ে গই। বড় গরি হঅ না। জুনাইদ বোগদাদি রহমতুল্লাহ আলাইহি, নাম তো উইন্নো। বাড়ি বোগদাদত। জুনাইদ বোগদাদি রহমতুল্লাহ আলাইহি, ইবা বলে এক্কান স্বপ্নত দেখের। স্বপ্নত দেখের দে উগ্গুয়া মানুষ জাহান্নামত জ্বলের দে, গোস্ত ছিরি ফরি গেইয়ে গই, শুধু হাড্ডি দেখা যার। গোস্ত ছিরি ফরি গেইয়ে গই, হাড্ডি দেখা যার। স্বপ্নত দেখের দে হযরতে জুনাইদ বোগদাদি রহমতুল্লাহ আলাইহি। হাড্ডি দেখা যার, গোস্ত ফরি গেইয়ে গই। তে ইবা জুনাইদ বোগদাদিরে হদ্দে, ওবা জুনাইদ বোগদাদি, আঁই অনরে চিনি। আঁই জাহান্নামর আগুনত জ্বলির দে। আঁই বড় আজাবত আছি। তই আঁই হনো সোয়াব আঁর হাছে ন ফোঁছের। মানুষ ইবা হদ্দে জাহান্নামত জ্বলের দে ইবা। হদ্দে আঁর বাড়ি অইলদে অমুক জাগাত। আঁই উগ্গুয়া মাইয়াফোয়া দুনিয়ার জবিনত লই আইস্যিলাম, ছোড আছিল। জুনাইদ বোগদাদিরে ওই জ্বলের দে, জাহান্নামত জ্বলের দে ইবা হদ্দে। আঁর উগ্গুয়া ছোড মাইয়াফোয়া আঁই দুনিয়ার জবিনত লই আইস্যিলাম। এহন আঁর হনো সোয়াব কবরত ন ফোঁছের, ফোঁছিলে আঁর বউত আজাব হালকা অই যাইতো। তুই যাইয়েরে আঁর মাইয়াফোয়ারে হইবে দে এক্কানা ইসালে সোয়াব গরিবার লাই। এক্কানা ফাতিয়া টাতিয়া দিয়েরে আঁল্লাই এক্কানা সোয়াব ফোঁছাইবার লাই। বড় গরি হঅ। এক্কান বড় গরি হঅ না। আহা। জুনাইদ বোগদাদি রহমতুল্লাহ আলাইহি ঘুম ভাঁঙি গেইয়ে গই। হদ্দে ইয়ান হইল্যা স্বপ্ন দেই ফেলাইলাম। আর ইয়ান দায়িত্ব ন না, ইয়ান এক্কান দায়িত্ব তো। জুনাইদ বগদাদি রহমতুল্লাহ আলাইহি ফজরর নমাজ ফরি রওনা দিয়ে। হন জাগার ঠিকানা তো ইবা হইয়ে স্বপ্নত। তোয়াইবাল্লাই গেইয়ে। যাইয়েরে মাইনষত্তে ফুছার লর, ওবা, অমুক মরি গেইয়ে দে, ইতেত্তে ফোয়াছা আছিল নে? অনরা হতাগুন বুঝিতে লাইগ্গন না? অমুক মরি গেইয়ে দে, ইতেত্তে ফোয়াছা আছিল নে? জুনাইদ বগদাদি রহমতুল্লাহ আলাইহি ইবারে বেয়াগ্গুনে চিনে, আল্লাহর অলি। যিবা রসুল পাকরে দেইক্কে, খুদনসিব। হদে হুজুর, অনে কিল্লাই ইবার হাছে আইস্যন? ইতে মারা গেইয়ে দে বউত বছর অইয়ে, ইতেত্তে কিন্তু উগ্গুয়া মাইয়াফোয়া আছে, ইবা বড় অইয়ে, ডঁর অইয়ে। কিন্তু মাইয়াফোয়া হারাফ অই গেইয়ে গই। মাইয়াফোয়া নষ্ট অই গেইয়ে, হারাফ অই গেইয়ে গই। অনরা বুঝিতে লাইগ্গন তো? জুনাইদ বগদাদি রহমতুল্লাহ আলাইহি হদে নষ্ট অইলেও, হারাফ অইলেও মাইয়াফোয়ার আঁর লই দেহা গরা ফরিবো। কারণ ইবা তো স্বপ্নত বাফে এক্কান কি দিয়ে? দায়িত্ব। কি গরিবাল্লাই? সোয়াব ফোঁছাইবাল্লাই। বাফল্লাই ফাতিয়া দিবাল্লাই। ইসালে সোয়াব ফোঁছাইবাল্লাই। উইবা অঁডা কবরর মইধ্যে কিয়ত আছে? আজাবত আছে। জুনাইদ বগদাদি রহমতুল্লাহ আলাইহিরে হদে হুজুর, অনে উগ্গুয়া দামি মানুষ, সম্মানী মানুষ। ইবারে কিল্লাই তোয়াইতে লাইগ্গন উদুদি? অনে যন গই। কি হোয়া ফরে আঁরারে হঅ। না, হদে আঁরে দায়িত্ব দিয়ে দে। হদে উন্দি উগ্গুয়া হালা আছে, ঢিঁ আছে। ঢিঁ ইবার মইধ্যে মাইয়াফোয়া ইবা আছে। ওই সাঁতার কাডের। ইয়া তো ফদ্দা গদ্দে দূর অই গেইয়ে গই। ইতে হদ্দে ফদ্দা গইল্লে আঁরে চিনিবো হনে? ফদ্দা গইল্লে চেয়ারা দেইবো হনে? আঁই এদুয়া টিঁয়া দি মেকআপ গরি দে উন দেইবো হনে? ইয়াল্লাই ইতারা ফদ্দা টদ্দা ফেলাই দিয়ে দে ইয়ানল্লাই। ফদ্দা গইল্লে উন ফরিত ফাইত্তাম ন। এক্কান দামি শাড়ি কিন্নি দে, এডে বোরকা ফিন্দি ফেলিলে আঁর শাড়ি দেকের হনে? ইয়াল্লাই আর বোরকাও ন ফিন্দে। ওরে সাবত যুদি হঅ, এই শাড়ি ফিন্দি বোরকা ন ফিন্দি হডে যঅ? তইলে হদ্দে বোরকা লোয়া ফরিবো দে বিলে সেই রকম। তইলে শাড়িত্তুন বোরকা অইলে দেহা ফরিবো। আঁই যে ফইসাআলার বউ, ইয়ান যেন মাইনষে হইত ফারে মতো। এন ভাবে ডেকোরেশন গরি কি দে ভাই, আঁধারত্তে চোখ ফুডি যাইবো গই। এইল্লা গরি, হদ্দে শাড়ি যে এত্তে দেখাই ন ফারি, বোরকা অইলে দেখাইয়ে না। হত ডঁর মুসিবত। আইয়্যোন ভাই অল, মুরুব্বি অল, মা ফাতেমা রাদিয়াল্লাহু তাআলা আনহা সুন্দর গরিয়েরে, বোরকা মোবারক যিবা আছে ইবা তালিওয়ালা। কিন্তু শাড়ি হডে, ভিতরে হঅ না? শাড়ি হডে? জান্নাতি ফোশাক ইবা ভিতরে। উদ্দি তালিওয়ালা, ভিতরে জান্নাতি ফোশাক। ইহুদি বাড়িত যাই যেঁত্তে ফোঁইছ্যে, হদ্দে আইস্যে, ধরিত্তে এরকম দে এইল্লা জিনিস তো বারে দেহা যার, খোঁড়া দিত্তে এরকম দে, মস্কারি গরিত্তে এরকম দে, তালিওয়ালা বোরকা তো দেহা যার। কিন্তু আস্তে গরি যেঁত্তে মেহমানখানার ভিতরে গলইয়ে, বোরকা মোবারক যেঁত্তে তুলি ফেলাইয়ে, হত বড় রাজা মহারাজার মাইয়াফোয়া অল আইস্যে দে, এইল্লা আগরা সাইল অইয়ে দে, অবুক ইয়ান কি দেকির, গোডা ফারা তো খুশবু অই গেইয়ে গই। উচ্চস্বরে বলুন সুবহানাল্লাহ। ও ফাতেমা, পৃথিবীর জবিনত কাফর বুননের অনেক দামি দামি কারিগর আছে, কিন্তু এইল্লা শাড়ি বানাইত ফারিবো দে আঁরার বিশ্বাস ন লার। কাফর বুননের অনেক তাঁতি অল, কিন্তু এইল্লা শাড়ি যে বানাইত ফারিবো এডে, এইল্লা হনো তাঁতওয়ালা আছে বুলি আঁরা হবর ফাই দে আল্লার রসুলর মাইয়াফোয়াত্তে শুধু তালিওয়ালা হঅর আছে মক্কায়ে মুআজ্জামার মদিনা মুনাওয়ারার। কিন্তু ইয়ান তো দুনিয়াবি হনো শাড়ি নয়, অনে ইয়ান হত্তুন ফাইলে? আহা। মা ফাতেমা রাদিয়াল্লাহু তাআলা আনহা উত্তর দেদ্দে, মা ফাতেমার আলনাত এনা শাড়ি নাই, কিন্তু আল্লার জান্নাতত তো অভাব নাই। মা ফাতেমার আলনাত এনা কি নাই? আল্লার জান্নাতত অভাব নাই। ইয়ান আল্লার জান্নাতত্তুন আল্লাহ সুবহানাহু ওয়া তাআলা জিব্রাইলর মাধ্যমে আঁই ফাতেমার সম্মানার্থে তোঁয়ারা বেইজ্জত গরিবা দেই, ফাড়া দেইলে, জোড়া তালি দেইলে, তোঁয়ারা ষড়যন্ত্র গরি বই লইয়্যো দে, ইয়ান আল্লাত্তে জানা অই গেইয়ে গই, বড় গরি হঅ। শেষ পর্যায়ে বেয়াগ্গুনে দেখিয়েরে হদ্দে, ফাতেমা, তোঁয়ারার লগে যেই রকম আল্লাহ সুবহানাহু ওয়া তাআলার লাইন আছে, আগে তো ন জাইনতাম। يا أيها الذين آمنوا استعينوا بالصبر والصلاة। কিছু চাইতো মনে কইলে ধৈর্য ধরি নামাজের মাধ্যমে আল্লাহর কাছে যেত্তে আত তুলি দিবা, আল্লায় সঙ্গে সঙ্গে কবুল গরি ফেলাইবো। উচ্চস্বরে বলুন সুবহানাল্লাহ। সমস্ত মাইয়াফুয়া বেয়াগ্গুনে ফাতেমা রাদিয়াল্লাহু তাআলা আনহার ফিছে ফিছে দুঁরের, ফিছে ফিছে দুঁরের, ফিছে ফিছে দুঁরের। ও তোঁয়ারা বেয়াগ্গুন আঁর ফিছে কা দুঁইত্তা শুরু গইর্গো, মেলা মজলিস ফেলাই? ও ফাতেমা, অনর নিয়ামত্তুন এক্কান আঁরারে দঅ না। ফাতেমা হদ্দে, আর দেরি ন গরিগো, এক্কুয়ারে জান্নাতত যাইতো মনে অইবে। মাইয়া বিয়া দি মরিবে, ফোয়ারে বিয়া গরাই মরিবে, নাতি-ফতি দেখি মরিবে, এ টাইম লইবো না? لا يستأخرون ساعة ولا يستقدمون। কদম উগ্গা বাড়াইবা দে আর উগ্গা লইবার সময় নাই। তইলে ইয়াল্লাই আর দেরি ন গরিগো। ও ভাই অল, ও জোয়ান ভাই অল, মুরব্বি অল, ফাঁচ অক্ত নামাজ চান ধরি ফেলো, চার দোয়ানত বই বই অযথা গম ন মারিগো, চার দোয়ানত বই বই অযথা ফালতু হতা ন কইয়ো। আঁর রসুলরে আল্লায় ডাকিয়েরে হদ্দে, ইয়া রসুলাল্লাহ, হনো বুড়া মানুষ যুদি মরি যায় গই, ইয়া রসুলাল্লাহ, আল্লায় ডাকিয়েরে রসুল পাকরে হদ্দে, ইয়া রসুলাল্লাহ, হনো বুড়া মানুষ যুদি মরি যায় গই, দাড়ি সাদা অই দেইল্লা বুড়া মানুষ, এগুন মরি গেলে কবরত দিলে এগুনরে আজাব দিতে আমি আল্লাহর শরম লাগে। বুড়া মানুষরে কবরত আজাব দিতে আল্লাত্তে কি লাগে হদ্দে? হবুক, আল্লাত্তে শরম লাগেদ্দে বুড়া মাইনষরে আজাব দিতে। এইল্লা বুড়া অলে চার দোয়ানত বই লইয়্যো দে, তোঁয়ারাত্তে আল্লারে শরমান্নান দরকার ন আছিল? আজান যেত্তে দিয়ে কেনে তুঁই চার দোয়ানত বই লইলে? তোঁয়ারে আজাব দিতে আল্লাত্তে শরম লার হঅ। তুই হন বুঝি ঘরর মইধ্যে বই বই টেলিভিশন চাইতে লাইগ্গো দে, মোবাইল ঘাইট্তে লাইগ্গো দে, চার দোয়ানত বই লইয়্যো দে। আজান, বুড়া মানুষ মরি গেলে কবরত ইবারে আজাব দিতে আল্লাত্তে কি লাগে? শরম লাগের। আল্লায় হদ্দে বন্দাগুনে, তাঁই আল্লারে শরমাইতো মনে ন কর না? إنما الأعمال بالخواتيم। শেষ বালা যার, সব বালা তার। জোয়ান কালে যেন মনে কেন গরিগে, এই বুড়াতিয়া কালে ফইজ্জন্ত ইতারা মসজিদত ন গল্লদ্দে কিল্লাই? আল্লায় বুঝিবার তৌফিক দোক। বিরক্তি লার না? তইলে ফাঁচ অক্ত নামাজ, মসজিদত গলই যঅ গই, যা জানো, যেদ্দুর জানো, যেরকম জানো। ও ভাই অল, মুরব্বি অল, উগ্গা সিজদার যে হত দাম, ন বুইজতে লাইগ্গো দে, উগ্গা সিজদার যে হত দাম, কবরত গেলে হইত ফারিবা। আঁর নবীয়ে হদ্দে, বন্দা যেডে যেডে সিজদা মারিগিয়ে, জাগাগুন কিয়ামতর দিন আল্লাহ তার ফক্কে সাক্ষী দিবে। মানুষ এগুন মরি গেলে জাগা ইয়ান হাঁদে হদ্দে। নামাজ ফরিগিয়ে দে জাগা ইয়ান কিরে দে? রাস্তা দি আঁডি আইস্যো দে মসজিদত যাইবার সময় জাগাগুন হাঁদের হদ্দে মানুষ ইবার লাই। সালাতুন ইয়া সন আরেক্কিনি বারো। সালাতুন ইয়া অনা হনো বিরক্তি লাননি? ভাই অল, আজিয়া নিয়ামত যার গইদ্দে, চিন্তা গরন তইলে, ঢুকি যঅ গই, মসজিদত ঢুকি যঅ গই। ন বুইজতে লাইগ্গো। আঁর রসুলে সাহাবি অলরে জান্নাতি বুলি সার্টিফিকেট দি ফেলাইয়ে দে এইল্লা মানুষ অইল্লে সাহাবি অল। কবরস্থানর ডাগদি যাইবার সমত দুই নয়নর ফানি ছাড়ি দিতো দে, সিদ্দিক আকবরর দাড়ি মোবারক ভিজি ভিজি ফইত্তো। ফারুক আজম রাদিয়াল্লাহু তাআলা আনহুর দাড়ি মোবারক ভিজি ভিজি ফরি যাইতো গই, হাইনতো দে কবরস্থানর ডাগত যাই। এই অন্ধকার কবরর মইধ্যে আমি কিভাবে থাকবো? হাইনতো দে। কবরত হইল্যা গরি থাকিবো এই আজাব। এডে কিয়রে ছাইত্তো ন, কিয়রে ছাইত্তো ন। ইয়াল্লাই সিজদা মারিবা দে গুন, আঁরা অনল্লাই এগুন নিয়ামত। ভাই অল, মুরুব্বি অল, ও জাহাঙ্গীর হুজুর, আঁই তো কিচ্ছু ন জানি, নামাজ কলামর এত কানুন তো ন বুঝি, হেলাই দুলাই ফরা ন যায়। ওরে ইয়ান ন কইয়ো। ফাঁচ অক্ত ফাঁচবার আজান দে দে মুয়াজ্জিনে। হনে, হনে? মুয়াজ্জিনে। আল্লায় হদ্দে ডাইরেক্ট আঁই উগ্গুয়া আজান দি দে, ডাক মারি দে, হঁত্তে? তাহাজ্জুদর টাইমত। হদ্দে কেউ যুদি তাহাজ্জুদর টাইমত টান ফাইয়্যে উডি গেইয়ে গই 3টা বাজে, 4টা বাজে উডি, হবুক জুয়ান হালে হদুয়া গুনা গরগি, তার কুনু সীমারেখা নাই। দুনিয়া ঘুম গেইয়ে গই, আঁই এক্কানা উডিয়েরে দুই চাইর রাকাত তাহাজ্জুদর নমাজ ফরি ফেলাই। তাহাজ্জুদর নমাজত যেত্তেবেলে সিজদা মারি আতিক্কে চোগর ফোডা বার অই গেইয়ে গই। আঁর নবী হদ্দে বড় বড় আটলান্টিক মহাসাগরর ফানি বেয়াগ্গুন দিয়েরে তুঁই জাহান্নামর আগুন নিবাইত ন ফারিবা। কিন্তু আল্লার বন্দা আল্লারে ডরাইয়েরে ভয় গরি গভীর রাইতত উডিয়েরে যুদি উগ্গুয়া চোগর ফোডা ফেলাইত ফাইরগে দে অয়, ইবা দি জাহান্নামর আগুন নিবে যাবে। নারায়ে তাকবীর। আল্লাহু আকবার। নারায়ে রিসালাত। ইয়া রাসূলুল্লাহ। নারায়ে গাউসিয়া। ঈদে মিলাদুন্নবী। শাহেনশাহে মদিনা হযরত আব্দুল মজিদ শাহ আল কাদেরী। আহলে সুন্নাত ওয়াল জামাত। ওবা বুঝত আইয়ের না? গভীর রাইতত উডিয়েরে দুই চাইর রাকাত তাহাজ্জুদর নামাজ, উগ্গুয়া ফোডা ফেলাইত ফাইল্যে চোগদি, জাহান্নামর আগুন নিবি যাইবো গই হদ্দে। ইয়াল্লাই, হুজুর, আঁই কিচ্ছু ন জানি। কিছু আর কি জানিবে? ডাক দিয়ে দে হনে? আল্লার ডাকে সাড়া দঅন ইয়ান চাই লই দে আল্লায়। ভয়, আল্লারে ভয়। ভয় গরি যেত্তে মসজিদত সিজদা লাগাই দিয়ো। আল্লায় ফেরেস্তারে হদ্দে, ইতে জবিনত সিজদা মারি লুডাই ফরিগে নি চা, হদ্দে ফরিগে, হদ্দে ফইল্যে গোডা আল্লার জবিন ইতার ফক্ষে সাক্ষী গরি দঅ। সিজদা মারিগে নি চা। ইতে কি জানের, হত্তর মুহাদ্দিস ইয়ান চাইবার টাইম নাই, হত্তর মুফাসসির ইয়ান চাইবার টাইম নাই। আঁই আল্লারে ডরাইয়্যি নি ইয়ান অইলদে বড়। আঁই আল্লারে ভয় গরি কি নি ইয়ান অইলদে বড়। ইয়ান বড়। তুই আল্লাহ হেলাই দুলাই সমরও নষ্ট ন গরিবেন। হানা যেদ্দুর আছে, টিঁয়া নসিবত যার যেদ্দুর আছে এদ্দুর। এডে তুই ফরান দি ফেলিলে অইতো ন। হদু আল্লাহওয়ালা ফোয়া বানো, দিনদার ফোয়াছা তৈয়ার গরো। ফাঁচ অক্ত নামাজ ফরে দিল্যা ফোয়াছারে শিক্ষা দঅ। তইলে অইলদে হাম। আঁর নবী হদ্দে ধনওয়ালা ফোয়া ন বানাইয়ো, দিনওয়ালা বানো। ধনওয়ালা ফোয়া বানাইলে উন দুনিয়া লুভী অই যাইবো গই, অতিরিক্ত টিঁয়া বাড়ি গেলে গই, উন আল্লাহ রসুল ভুলি যাইবো গই। টিঁয়া হম থাইলে তো আল্লারে বেশ ডাকে, টাকা বাড়ি গেলে গই আল্লারে তো ভুলি যাই গই, ফঅরি যাই গই। ইয়াল্লাই দিনওয়ালা ফোয়া বানাইতো হইয়্যে। দিনওয়ালা যুদি ফোয়া বানাইয়ো, আল্লাহওয়ালা ফোয়া যুদি তৈয়ার গরি দঅ, তইলে বুঝিবো দে তোঁয়ার নসিব ফরিষ্কার অই গেইয়ে গই। বড় গরি হঅ না। জুনাইদ বোগদাদি রহমতুল্লাহ আলাইহি, নাম তো উইন্নো। বাড়ি বোগদাদত। জুনাইদ বোগদাদি রহমতুল্লাহ আলাইহি, ইবা বলে এক্কান স্বপ্নত দেখের। স্বপ্নত দেখের দে উগ্গুয়া মানুষ জাহান্নামত জ্বলের দে, গোস্ত ছিরি ফরি গেইয়ে গই, শুধু হাড্ডি দেখা যার। গোস্ত ছিরি ফরি গেইয়ে গই, হাড্ডি দেখা যার। স্বপ্নত দেখের দে হযরতে জুনাইদ বোগদাদি রহমতুল্লাহ আলাইহি। হাড্ডি দেখা যার, গোস্ত ফরি গেইয়ে গই। তে ইবা জুনাইদ বোগদাদিরে হদ্দে, ওবা জুনাইদ বোগদাদি, আঁই অনরে চিনি। আঁই জাহান্নামর আগুনত জ্বলির দে। আঁই বড় আজাবত আছি। তই আঁই হনো সোয়াব আঁর হাছে ন ফোঁছের। মানুষ ইবা হদ্দে জাহান্নামত জ্বলের দে ইবা। হদ্দে আঁর বাড়ি অইলদে অমুক জাগাত। আঁই উগ্গুয়া মাইয়াফোয়া দুনিয়ার জবিনত লাই আইস্যিলাম, ছোড আছিল। জুনাইদ বোগদাদিরে ওই জ্বলের দে, জাহান্নামত জ্বলের দে ইবা হদ্দে। আঁর উগ্গা ছোড মাইয়াফোয়া দুনিয়ার জবিনত লই আইছ্যিলাম। এহন আঁরো হনো সোয়াব কবরত ন ফোঁছের, ফোঁছিলে আঁর বউত আজাব হালকা অই যাইতো। তুঁই যাইয়েরে আঁর মাইয়াফোয়ারে হইবা দে এক্কানা ইসালে সোয়াব গরিবার লাই। এক্কানা ফাতিয়া-টাতিয়া দিয়েরে আঁল্লাই এক্কানা সোয়াব ফোঁছাইবার লাই। বড় গরি হঅ। এক্কান বড় গরি হঅ না। আহা। জুনাইদ বগদাদি রহমতুল্লাহ আলাইহি ঘুম ভাঁঙি গেইয়ে গই। হদে ইয়ান হইল্যে স্বপ্ন দেই ফেলাইলাম। আর ইয়ান দায়িত্ব ন না, ইয়ান এক্কান দায়িত্ব তো। জুনাইদ বগদাদি রহমতুল্লাহ আলাইহি ফজরর নমাজ ফরি রওনা দিয়ে। হন জাগার ঠিকানা তো ইবা হইয়ে স্বপ্নত। তোয়াইবার লাই গেইয়ে। যাইয়েরে মাইনষত্তে ফুছার লর, "ও বা, অমুক মরি গেইয়ে দে, ইতেত্তে ফোয়াছা আছিল নে?" অনরা হতাগুন বুঝিতে লাইগ্যন না? অমুক মরি গেইয়ে দে, ইতেত্তে ফোয়াছা আছিল নে? জুনাইদ বগদাদি রহমতুল্লাহ ইবারে বেয়াগ্গুনে চিনে, আল্লার অলি। যিবা রসুল পাকরে দেইক্যে, খুদনসিব। হদে হুজুর, অনে কিল্লাই ইবার হাছে আইস্যন? ইতে মারা গেইয়ে দে বউত বছর অইয়ে, ইতেত্তে কিন্তু উগ্গা মাইয়াফোয়া আছে, ইবা বড় অইয়ে, ডঁর অইয়ে। কিন্তু মাইয়াফোয়া হারাফ অই গেইয়ে গই। মাইয়াফোয়া নষ্ট অই গেইয়ে, হারাফ অই গেইয়ে গই। অনরা বুঝিতে লাইগ্যন তো? জুনাইদ বগদাদি রহমতুল্লাহ আলাইহি হদে নষ্ট অইলেও, হারাফ অইলেও মাইয়াফোয়ার লই দেখা গরা ফরিবো। কারণ ইবা তো স্বপ্নত বাফে এক্কান কি দিয়ে? দায়িত্ব। কি গরিবার লাই? সোয়াব ফোঁছাইবার লাই। বাফর লাই ফাতিয়া দিবার লাই। ইসালে সোয়াব ফোঁছাইবার লাই। উইবা অঁডা কবরর মইধ্যে কিয়ত আছে? আজাবত আছে। জুনাইদ বগদাদি রহমতুল্লাহ আলাইহিরে হদে হুজুর, অনে উগ্গা দামি মানুষ, সম্মানী মানুষ। ইবারে কিল্লাই তোয়াইতে লাইগ্যন উদুদি? অনে যন গই। কি হোয়া ফরে আঁরারে হঅ। না, হদে আঁরারে দায়িত্ব দিয়ে দে। হদে উন্দি উগ্গা খালা আছে, ঢিঁ আছে। ঢিঁ ইবার মইধ্যে মাইয়াফোয়া ইবা আছে। ওই সাঁতার কাডের।